समदीर्घं చేశావా ನನ್ನ మంగం విషయంరావు జంగుబాయ్ ఛానల్ నేడు గోండి కరియన్లాసి గ్రామటికల్ వర్డ్స్ వ్యాకరణ శబ్దాలకు గోండితే నేడు విహంతం కొన్ని చేశావా జై జంగు తెలుగుతే గోండితే నన్న తెలుగు నేను ఇంగ్లీష్ में నన్న ఐ हिंदी हिंदी नन्ना means my గోండితే నన్న తెలుగులో నేను in English నన్నా means I हिंदी में नन्ना means my నన్నా means నన్నా తెలుగులో నేను ఫలానా మంగం విషంరావు అనే నేను ఇట్లా ఐ మీన్స్ ఐఎమ్ మంగం విషంరావు మై మీన్స్ మై మంగం విషంరావు నావా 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 మీన్స్ తెలుగులో నాది ఇంగ్లీష్ నావా మీన్స్ మై హిందీ నావా మీన్స్ मेरा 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 నావా మీన్స్ मेरा ಗೋಂಡಿತೆ ನಾವಾ ಇದು పుస్తకు నావా ಇದು పుస్తక్ నావా ಇದು పుస్తక్ నావా నాది ఈ పుస్తకము నాది నావా ఇంగ్లీష్ దిస్ బుక్ ఈజ్ మైన్ మై మీన్స్ మీ నావా మీన్స్ మేరా ఏ కితాబ్ మేరా నాకు నాకు అంటే తెలుగులో నాకు అంటే ఈ పెన్ను నాకు కావాలి ఇది పుస్తకు నాకు పాడలే నాకు నాకు మీన్స్ టు మీ मुझे నాకు నాకు మీన్స్ मुझे मुझे నహగా
నాగా తెలుగులో నా వద్ద ఇంగ్లీష్ నాగా నాగా మీన్స్ విత్ మీ నాగా नागा मीन्स मेरे पास मेरा पास नागा मीन्स दिस नागा నా వద్ద ఈ పుస్తకము నా వద్ద లభించును నా వద్ద దొరుకును दिस बुक इज विथ मी नागा मेरे पास ये किताब मेरे पास है नागटल నాగటల్ అంటే నా నుండి నాగటల్ అంటే ఫ్రమ్ మీ नागटल मुझसे नागटल मीन्स मुझसे नागटल ఇదో పుస్తక్ నాగటల్ ఇట్లా కావచ్చు తెలుగులో నా నుండి అంటే ఈ పుస్తకం నుండి నాగటల్ ఫ్రమ్ మీ దిస్ బుక్ కెన్ టేక్ फ्रॉम मी नागटल मुझसे ये पुस्तक मुझे से मिल सकता वैसा बोल सकते ना साथी అంటే నా కొరకు నా సాటి అంటే ఫర్ మీ నా సాటి मीन्स मुझके लिए मुझके लिए నా సాటి ఇది పుస్తకం నా సాటి నా కొరకు అంటే ఈ పుస్తకము నా కొరకు ఫర్ మీ मीन्स दिस बुक इज फॉर मी ना साटी मुझे के लिए ये पुस्तक मुझके लिए बोल के बोल सकते ಇದು ಗೋಂಡಿ ತೆಲುಗು ಇಂಗ್ಲಿಷ್ ಹಿಂದಿ ಮೂರು ಭಾಷಾನೇ ವ್ಯವಹಾರಸ್ಥರಂತ ಗೋಂಡಿ ನನ್ನ ಮೀನ್ಸ್ నేను ನನ್ನ in English I
हिंदी में नन्ना मीन्स మై, నావా మీన్స్ నాది, తెలుగులో నాది, ఇంగ్లీష్ మై, హిందీ మే మై, నాకు, గోండితే నాకు, తెలుగులో నాకు, ఇన్ ఇంగ్లీష్ టు మీ, హిందీ మే మేరా, నహగా, గోండితే నహగా పుస్తకం అంతా, అంటే నా వద్ద పుస్తకము కలదు, నా వద్ద పుస్తకం కలదు. విత్ మీ, बुक इज विथ मी ऐसा बोल सकते. नहगा मुझसे, नहगा मीन्स मेरा, నహగటల్ మీన్స్ నా నుండి, నహగటల్ మీమటు పుస్తక ఎత్తవచ్చు అంటే నా నుండి ఈ పుస్తకము మీరు తీసుకోవచ్చు. ఫ్రమ్ మీ యూ కెన్ టేక్ దిస్ బుక్. పాస్, నహగటల్ మీన్స్ మేరే పాస్, నహగటల్ మీన్స్ మేరే పాస్. నా సాటి అంటే ఇది పుస్తకము నా లాసి, నా కొరకు అంటే ఈ పుస్తకము నా కొరకు. ఫర్ మీ, దిస్ బుక్ ఈజ్ ఫర్ మీ. నా సాటి, ముజ్కే లియే ఏ పుస్తక్, ఇది గోండి భాష. ఇను మనంతా భారతకే గోండి భాಷೆ ಎನ್ನುವಲು ద్రావిడ పూర్వ భాష, ಸಂಧಿ ద్రావిడ భాಷ ತುರೆ ಮೊದಲು గోండి భాష పుడతా. గోండితలే తెలుగు, తమిళ్, కన్నడం, మలయాళం సంధి భాష పుడతా. కాబట్టి గోండి కరువల అవసరం బచ్చలే అవసరం అంతా. జై సేవ.